충분한 수면의 중요성은 아무리 강조해도 지나치지 않습니다. 그러나 우리나라에서는 직장인뿐 아니라 학생들도 늘 수면 부족에 시달리고 졸면서 일할 뿐 아니라 코를 골아도 대수롭지 않게 살아갑니다. 그러나 일상생활에 지장이 갈 정도로 낮에 졸음이 쏟아지면 수면 무호흡증을 한 번쯤은 의심해봐야 합니다. 수면 무호흡증이 있으면 뇌에 산소 공급이 원활히 되지 않아 일의 능률이 떨어질 뿐 아니라 심한 경우 뇌졸중, 심부전, 고혈압 등 심혈관 질환까지 발생해서 생명에 위협을 줄 수 있습니다. 그렇다면 우리는 왜 코를 고는 것일까요? 코를 고는 것은 기도가 좁아지면서 공기의 흐름에 저항이 생겨 주위에 있는 구조물들이 떨려서 나는 소리입니다. 코골이가 더 진행되면 목젖이 인두벽을 완전히 막아 공기의 흐름이 10초 이상 멈춘 현상이 나타나게 되는데 이 현상이 반복되는 질환이 수면 무호흡증입니다. 평소 호흡폭에 비해 들숨과 날숨의 폭이 90% 이상 감소된 경우를 무호흡이라고 하고 들숨과 날숨의 폭이 30%에서 90%만 감소해도 혈중의 산소 농도가 감소하거나 수면 중 각성이 동반된다면 저호흡이라고 부릅니다. 수면 무호흡증은 무호흡이나 저호흡이 시간당 5회 이상 나타나며 낮에 졸리거나 숨이 막혀 잠에서 깨거나 습관적인 호흡 장애가 관찰되거나 고혈압, 당뇨, 심방세동, 우렬성 심부전, 뇌졸중, 인지장애 등의 합병증이 동반될 때 진단합니다. 또한 앞에서 말한 증상이 동반되지 않더라도 15회 이상 무호흡 또는 저호흡이 나타나면 수면 무호흡증으로 진단합니다. 이제 수면 무호흡증이 뭔지는 알겠는데 왜 위험한지 궁금하시다고요? 수면 무호흡증을 단순한 코골이로 여겨 치료를 하지 않고 대수롭지 않게 여기는 사람들이 많지만 수면 무호흡증은 뇌졸중, 심근경색 등 다양한 합병증 때문에 사망에도 이를 수 있는 병입니다. 수면 무호흡증을 방치하면 고혈압 발병률이 정상인에 비해 10배 정도 높습니다. 수면 무호흡증으로 생긴 고혈압은 혈압약만으로는 증상 조절이 어렵고 수면 무호흡증과 함께 치료를 하는 것이 좋습니다. 또한 심부전이나 관상동맥 질환과 같은 심혈관 질환도 발병률이 정상인에 비해 2배 이상 높습니다. 이 외에도 수면 무호흡증이 지속되면 자주 잠이 깨다 보니 낮에 졸음이 많이 오고 불안증, 우울증, 불면증의 빈도도 높아지며 뇌졸중이 발생할 위험도 정상인에 비해 2배 정도 높아 주의할 필요가 있습니다. 그러면 수면 무호흡증이 의심된다면 어떤 검사와 치료 방법이 있을까요? 수면 다원 검사는 수면과 관련된 질환을 진단하는 가장 기본적이고 중요한 검사입니다. 수면 다원 검사를 통해 수면의 단계와 각성의 빈도로 수면의 질을 평가할 수 있습니다. 수면 무호흡증은 수술을 통해서도 치료할 수 있고 비수술적인 방법으로도 치료할 수 있습니다. 기도 협착을 유발하는 구조물을 수술로 제거할 수도 있고 수술이 싫으신 분들은 수면 중 기도를 확장해주는 양압기를 착용하면 됩니다. 그러나 수술을 하는 사람들 중 많은 사람들이 수술 후에도 코골이가 재발되는 것을 경험하고 양압기 착용이 처음에는 불편하지만 꾸준히 착용 시 손상된 뇌 기능도 일부 회복될 정도로 효과가 좋기 때문에 비수술적인 양압기 치료도 충분히 좋은 치료 방법이라고 볼 수 있습니다. 그렇다면 누가 수면 무호흡증에 잘 걸릴까요? 많은 사람들이 코를 골면서 자지만 뚱뚱한 사람들이 코를 더 잘 곤다는 사실은 누구나 알고 있을 겁니다. 그만큼 비만도가 높을수록 증상이 심해지기 때문에 BMI 관리가 꼭 필요합니다. 또한 체중 관리만큼 중요한 것이 금주와 금연인데요. 술은 점막에 부종이 발생하도록 하고 점액 분비도 늘어나게 하기 때문에 기도가 쉽게 막히게 됩니다. 또한 담배도 상기도 점막에 염증을 유발한다고 알려져 있기 때문에 담배도 피지 않는 것이 좋습니다. 이번 영상에서는 코골이와 수면 무호흡증에 대해 한번 알아봤는데요. 가볍게 생각하지 마시고 꼭 이비인후과에 한번 방문해 보는 것이 좋겠습니다. 도움이 되셨다면 구독과 좋아요 눌러주세요. 다음에도 도움이 되는 영상을 만들겠습니다.